మాతాజీ మీరు మ్యూట్ లో ఉన్నారు మాతాజీ ఒకవేళ మాట్లాడుతుంటే. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। के अंदर थोड़ा है मिश्री है। మాతాజీ ఏదన్నా मिश्री మీకు जैसी ఇది రావట్లేదా हरे మాతాజీ? कृष्ण ప్రెజెంటేషన్ ప్రాబ్లం లో ఉందా మాతాజీ? हरे कृष्ण అందరికీ ప్రణామాలు। హరే కృష్ణ స్వాగతం సుస్వాగతం। ఈ రోజు మనము 13th చాప్టర్ చెప్పుకోబోతున్నాం కదా। నిన్నటి అధ్యాయంలో మనం ఏం చెప్పుకున్నాం? 12వ అధ్యాయంలో భక్తి యోగం ఆచరించి యుద్ధం చేయని చెప్తున్నాను భగవంతుడు చెప్పారు అర్జునుడికి। అన్నింటిలోకి కూడా భక్తి యోగమే శ్రేష్టమైనది అని చెప్పినాను నిన్న చెప్పుకున్నాము। ఆఖరి శ్లోకంలో ఏం చెప్పుకున్నాము? ఏతు ధర్మ్యామృతమిదం యథోక్తం పరిపాసితే శ్రద్ధాదాన మత్పరమా భక్తాస్తే అతీవ మే ప్రియాః
అక్షయమైన ఈ భక్తియుక్త సేవా మార్గం అనుసరించుతూ శ్రద్ధతో నన్నే పరమగమ్యంగా చేసుకొని పూర్తిగా నిమగ్నులై ఉండేవారు నాకు అత్యంత ప్రియులు. పూర్తిగా శ్రద్ధ కావాలి. శ్రద్ధతో, భక్తితో, శ్రద్ధతో, సేవా దృక్పథంతో ఎవరైతే నా మార్గాన్ని ఎంచుకుని ఎవరైతే నా సేవ చేస్తారో వాళ్ళు నాకెంతో ప్రియమైన వాళ్ళు అని చెప్పని భగవంతుడు చెప్పారనమాట నిన్నటి అధ్యాయంలో. అంటే మనకి రెండవ షట్కం కూడా కంప్లీట్ అయిపోయింది. ఫస్ట్ షట్కం ఏంటి మనకి? ఫస్ట్ది నిష్కామ కర్మయోగాన్ని ఆచరించమని చెప్పారు. అంటే కర్మయోగం చేస్తున్నప్పటికీ కూడా ఆ ఫలితాన్ని నాకు ఒప్పజెప్పేసి ఈ నిష్కామ కర్మయోగం చేయటం ద్వారా నువ్వు జ్ఞానాన్ని పొందుతావు. అంతఃకల్మష శుద్ధి, అంతఃకల్మషం అంతా కూడా పోతుంది. పోయి వాళ్ళు జ్ఞానంలోకి ఎంటర్ అవుతారు. జ్ఞానం అంటే ఏంటి? ఆత్మ అంటే ఏంటి? పరమాత్మ అంటే ఏంటి? దేహం అంటే ఏంటి? ఇవన్నీ తెలుసుకోవటం. ఆత్మకి పరమాత్మకి దేహానికి ఉన్న తేడా ఏంటి? ఇవంతా కూడా తెలుసుకోవడం జ్ఞానం అంటే. జ్ఞానంలోకి ఎంటర్ అయిన తర్వాత పూర్తిగా భగవంతుడి గురించి భక్తిలోకి ఎంటర్ అవ్వాలంటే అది సాధు సంఘంలో ఉండాలి. సాధువుల కృప కావాలి. ఆ సాధువుల కృప అయిన తర్వాత మనకి గురు కృప కావాలి. ఆ గురు కృప ద్వారా మనకి భగవంతుడి కృప లభిస్తుంది. ఇప్పుడు ఈ అధ్యాయంలో మనము 13వ అధ్యాయంలో ఏం చెప్పుకుంటామంటే క్షేత్రజ్ఞ విభాగ యోగం. ఇదేంటంటే ఈ అధ్యాయంలో కొంచెం జాగ్రత్తగా వినాలి ఈ అధ్యాయం మీరు. ఈయన భగవంతుడిని ప్రశ్నలు వేస్తారు, కృష్ణ భగవానుడిని. ఆ ప్రశ్నలన్నిటికీ కూడా భగవంతుడి సమాధానం చెప్తారు అనమాట. నెక్స్ట్ మనం మంగళాచరణం చేసుకుందాం, తర్వాత స్టార్ట్ చేద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. सप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो ओं विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिन्यति नामिने. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. ओम श्री परमात्मने नमः.
త్రయోదశాధ్యాయః క్షేత్రజ్ఞ విభాగ యోగః. దీనికే ప్రభుపాదులు వారు పెట్టిన నామం ఏంటంటే ఈ అధ్యాయానికి ప్రకృతి పురుషుడు చైతన్యము అని చెప్పినని చెప్పారనమాట ఈ అధ్యాయాన్ని. అర్జునుడు అడుగుతున్నారు, ఏం చెప్తున్నారు? ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞ ఏవ చ ఏతద్వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. అర్జునుడు అడుగుతున్నారు, ఏమడుగుతున్నారు? కృష్ణ, ప్రకృతి మరియు పురుషుడు గురించి, క్షేత్రాన్ని గురించి, క్షేత్రజ్ఞుడు అంటే ఎవరు, క్షేత్రం అంటే ఏంటి, జ్ఞానం అంటే ఏంటి, జ్ఞేయం అంటే ఏంటి తెలుసుకోవాలనుకుంటున్నాను నేను, చెప్పమని చెప్పి అడిగారు. అంటే ఇక్కడ 6 ప్రశ్నలు వేస్తారు మొత్తం కూడా అర్జునుడు. శ్రీ భగవానువాచ ఇదం శరీరం కౌంతేయ క్షేత్రం ఇత్యభిధీయతే ఏతద్యో వేత్తి తం ప్రాహుః క్షేత్రజ్ఞ ఇతి తద్విదః. కృష్ణ భగవానుడు చెప్తున్నారు, కుంతి కుమారుడా, ఈ దేహాన్ని క్షేత్రం అని అంటారు, మరియు ఈ దేహాన్ని తెలిసిన వాడిని క్షేత్రజ్ఞుడని అంటారు. క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత క్షేత్రజ్ఞయో జ్ఞానం యత్తజ్ఞానం మమ. ఓ భరతవంశీయుడా, అన్ని దేహాల్లో నేను క్షేత్రజ్ఞుడనని కూడా నీవు తెలుసుకోనవలను. ఈ శరీరాన్ని మరియు దేహాన్ని తెలిసిన వాడిని అర్థం చేసుకున్నట్టు ఏ జ్ఞానం అంటారు, ఇది నా అభిప్రాయం చెప్పమని చెప్తున్నారు అనమాట. అంటే ఏంటి ఇక్కడ మనకి అర్జునుడు ఏమడుగుతున్నారు? ప్రకృతి అంటే ఏంటి అని అడిగారు. ప్రకృతి అంటే ఏంటంటే భౌతిక ప్రకృతి, మొత్తం మనకి నదులు కానీ జీవరాశులు కానీ ఇవన్నీ కూడా వస్తాయి భౌతిక ప్రకృతి. మనం విశ్వరూప సందర్శనలో తెలుసుకున్నాం కదా భౌతిక ప్రకృతి గురించి. అభౌతిక ప్రకృతిని మొత్తాన్ని కూడా భగవంతుడి అధీనంలోనే ఉంటుంది అది ప్రకృతి మొత్తం కూడా. అది ప్రకృతి, భౌతిక ప్రకృతి. పురుషుడు అంటే పరమాత్మ, భోక్త, భగవంతుడు. తర్వాత జ్ఞానం. జ్ఞానం అంటే ఏంటి? క్షేత్రం గురించి. ఈ శరీరం అంటే, క్షేత్రం అంటే మన శరీరం, ఈ దేహం గురించి క్షేత్రజ్ఞుడు. ఈ దేహంలో ఉన్నటువంటి పరమాత్మ గురించి తెలుసుకోవటం జ్ఞానం. జ్ఞేయం అంటే ఏంటి? ఆ పరమాత్మ గురించి తెలుసుకోవడం ద్వారా ఆ పరమాత్మకి మనం సేవ చేయటమే జ్ఞేయం. ఏం చేయాలి? ఆ పరమాత్మకి, ఆ పరమాత్మ గురించి తెలుసుకున్నాం, తెలుసుకున్న తర్వాత ఏం చేయాలి? మనం ఆ భగవంతుడిని తృప్తిపరిచేందుకు, ఆనందపరిచేందుకు, ఆ భగవంతుడి ఆనందమే మన ఆనందంగా తీసుకోవాలి, ఆ స్టేజ్కి వెళ్ళిపోవాలన్నమాట. అది జ్ఞేయం అని. తర్వాత క్షేత్రం అంటే జ్ఞానం తాలూకు లక్ష్యం. మనం చదువుకున్నాం, ఏదైనా చదువుకున్నాం భౌతికంగా, ఎగ్జామ్ రాయడానికి వెళ్తాం కదా, దాంట్లో ఉత్తీర్ణత పొందాలి, విజయం సాధించాలి కదా. ఏదైనా క్లాస్, ఇప్పుడు ఏదైనా బీటెక్ కానీ ఏదైనా చదువుతున్నారు, మీరు చదువుతున్నప్పుడు ఎగ్జామ్ రాస్తారు కదా, ఎగ్జామ్ రాసి దాంట్లో విజయం పొందుతారు. ఎట్లా పొందుతారు? పూర్తిగా సబ్జెక్ట్ మొత్తం తరువుగా చదువుతారు, చదివినందువల్ల విజయం వస్తుంది మీకు. అదేవిధంగా మనకు ఆధ్యాత్మికంగా భగవంతుడి గురించి తెలుసుకోవాలంటే ఆ శాస్త్రాలన్నీ కూడా చదువుకోవాలి. ఎట్లా? భగవద్గీత, భాగవతము వినాలి, గురువు గారు చెప్పింది శ్రద్ధగా వినాలి. విని అది తెలుసుకోవడం ద్వారా, ఫస్ట్ తెలుసుకోవడాన్ని ఏంటి? జ్ఞానం అంటారు. ఆ తెలుసుకున్న దాన్ని మన జీవితంలో అప్లై చేయాలి. అప్లై చేయటాన్ని జ్ఞేయం అంటారు. అంటే అప్లై చేయటం అంటే ఏంటి? ఆ భగవంతుడు ఏం చెప్తున్నారు? మన్మనాభవం మద్భక్తో మధ్యాజీమం నమస్కురు అని చెప్పారు కదా 9th చాప్టర్లో. మనకి అన్నీ నేనే, నాకు పూజ చేయి, నన్ను సేవించు, నన్ను పూజించు అన్నీ చెప్తున్నారు. ప్రతి చోట కూడా చెప్పుకుంటూ వస్తున్నారు భగవద్గీతలో మనకి. ఆ ఫలితాన్ని నాకు ఒప్పజెప్పేసేయని. అలా ఆ భగవంతుణ్ణి
సేవించడం నేర్చుకోవాలి. ఆ గురువులు చెప్పిన దాన్ని మనం అనుసరించాలి. గురువులు చెప్పిన దాన్ని మనం ఫాలో అవ్వటం, అది జ్ఞేయం అంటే. తర్వాత క్షేత్రం, దేహం. క్షేత్రం అంటే పొలం అనుకోవాలి. ఇప్పుడు శరీరం, ఈ దేహాన్ని క్షేత్రం అంటారు. ఈ దేహం పొలం అనుకోండి, పొలంలో క్షేత్రాన్ని, పొలం అని పొలాన్ని కూడా క్షేత్రం అంటారు. పొలంలో మనం ఏదన్నా విత్తనాలు వేస్తాం. క్షేత్రజ్ఞుడు ఎవరు? రైతు. రైతు క్షేత్రజ్ఞుడు. క్షేత్రజ్ఞుడు అయినప్పుడు ఆ విత్తనాలు వేసినప్పుడు ఏం విత్తనాలు వేసాం, ఏం పంట పండుతున్నది అన్నది రైతుకు తెలుస్తుంది. ఏ టైంకి దిగుబడి వస్తుంది, ఎలా దాన్ని వృద్ధి చెందించాలి, ఎలా బాగా దిగుబడి ఎక్కువగా వస్తుంది అనేది రైతుకు తెలుస్తుంది. అదేవిధంగా ఈ దేహం వచ్చింది కాబట్టి ఈ దేహంలో ఉన్నటువంటి పరమాత్మని ఏ విధంగా ఆనందపరచాలి, ఏ విధంగా భగవంతుడికి దగ్గర కావాలి అనేది మనం తెలుసుకోవాలన్నమాట. అంటే రైతు ఏం చేస్తాడు? క్షేత్రంలో ఉన్నటువంటి కలుపు మొక్కలు అవన్నీ ఏరేస్తాడు కదా. కలుపు మొక్కలు ఏరేస్తాడు, ఎరువులు వేస్తాడు, అదంతా బాగా మంచి వృద్ధిలోకి వచ్చేట్టుగా చేస్తాడు, దిగుబడి బాగా వచ్చేట్టుగా. అదేవిధంగా మనము ఈ శరీరంలో మనం శరీరాన్ని ఒక యంత్రంలాగా తీసుకుని మనం ఏం చేయాలి? ఆత్మ ఆనందంగా ఉండేందుకు ప్రయత్నం చేయాలి. ఆత్మానందం కోసం ప్రయత్నం చేయాలి. అది ఎప్పుడు వస్తుంది? భగవంతుడి సేవలో. ఆ భగవంతుడి సేవ చేయటం ద్వారా మనకి ఆత్మకు ఆనందం వస్తుంది. అదనమాట. ఇప్పుడు మనము ఆ క్షేత్రజ్ఞుడు అంటే ఎవరు? పరమాత్మ. ఆ పరమాత్మ గురించి తెలుసుకోవాలి. అది జ్ఞానం అంటే. తర్వాత ఇగో ఈ శరీరాన్ని మరియు దాన్ని తెలిసిన వాడిని అర్థం చేసుకుంటే ఏ జ్ఞానం. ఆ శరీరం గురించి ఎవరికి తెలుస్తుంది? భగవంతుడికి తెలుస్తుంది, మనకు కూడా తెలుస్తుంది, ఆత్మకు కూడా తెలుస్తుంది. ఆత్మ పరమాత్మ ఇద్దరికి కూడా ఇద్దరు క్షేత్రజ్ఞులు ఉంటారు. ఆత్మ ఏమో తను మొత్తం కూడా నేనే చేస్తున్నాను అనుకుంటూ ఫలాలు ఆరగిస్తూ ఉంటుంది. ఆ అవిద్యతో ఆవరించినప్పుడు ఆ ఫలాలు ఏం ఆరగించింది అన్నది భగవంతుడు పరమాత్మ సాక్షిభూతుడిగా చూస్తూ ఉంటారు. చూస్తూ ఏమి ఫలితం ఇవ్వాలి వీళ్ళకి, ఏం చేయాలి వీళ్ళని, ఏ లైన్లో పంపించాలనేది ఆయన చూస్తూ ఉంటారు. అదనమాట ఆ క్షేత్రజ్ఞుడు, ఆ పరమాత్మ చేస్తూ ఉంటారు. ఆత్మ పరమాత్మ దాన్ని గురించి తెలుసుకోవటం జ్ఞానము, దాన్ని అప్లై చేసుకోవటం అంటే జ్ఞేయం. తక్షేత్రం యచ్చయాదృచ్ఛ యద్వికారే తస్యయత్ సచయో యత్ ప్రభావశ్చ తత్సమాసేన మే శృణు. ఇప్పుడు ఈ క్షేత్రము, అది ఏర్పాటు చేయబడి విధానము, దానిలోని మార్పులు, అది ఎక్కడి నుండి ఉత్పత్తి అయింది, క్షేత్రం తెలిసిన వాడు ఎవరు, అతని ప్రభావాలు ఏమిటో అనే విషయాలను వర్ణనను వినుము. ఇప్పుడు ఈ క్షేత్రం ఒక బర్డ్ అనుకోండి. క్షేత్రం ఈ బర్డ్లో ఒక చెట్టు మీద ఉంది. చెట్టు మీద బర్డ్ ఉంది. బర్డ్లో ఎవరెవరున్నారు? క్షేత్రజ్ఞుడు ఎవరంటే పరమాత్మ, ఆత్మ, ఇద్దరు కూడా ఉన్నారు. ఆత్మ ఏం చేస్తున్నది? ఫలాలను ఆరగిస్తున్నది. ఆత్మ అనుకుంటే ఆత్మ చాలా పవిత్రమైంది, కానీ అవిద్యతో ఆవృతమైనందువల్ల ఆత్మ ఏం చేస్తుందంటే అన్నీ నేనే అనుకుంటున్నాను. అన్నీ నాకు కావాలి, అది నాకు కావాలి, ఇది నాకు కావాలి. దేహం మీద ఎక్కువ భ్రాంతి కలిగింది, దేహ భ్రాంతి, దాన్నే అవిద్య అంటారు. అన్ని నేనే చేస్తున్నాను అనుకుంటున్నాను. అన్నీ అవి చేయించాలి, ఇవి చేయించాలి అనుకునేది. అవన్నీ చేయటం మూలంగా కర్మలు అన్నీ కూడా మనకి బ్యాగ్ నింపుకుంటూ ఉంటాం. ఆ బ్యాగ్ నింపుకుంటున్నది ఎంత నిండింది వీడికి అన్నది పరమాత్మ చూస్తూ ఉంటారనమాట మనని. అక్షేత్రజ్ఞుడు. మన క్షేత్రంలో ఇద్దరు ఉంటారు. క్షేత్రజ్ఞులు ఇద్దరు. ఎవరంటే ఆత్మ, పరమాత్మ సాక్షిభూతుడుగా ఉంటారన్నమాట. అంటే ప్రతి ఇంద్రియంలో ఉన్నటువంటి ప్రతి పార్ట్లో మనకి ఆ చైతన్యం వస్తుంది.
ఆత్మ చైతన్యం, ఆ చైతన్యం ఆగిపోయింది అనుకోండి, ఆత్మ వెళ్ళిపోయినట్టు, పరమాత్మ కూడా వెళ్ళిపోతారు, డెడ్ బాడీ. కాబట్టి ఆ ఆత్మల ద్వారా మనకి చైతన్యం ఇవ్వబడుతుంది. మనం ఇట్లా చేయగలుగుతున్నానన్నా, నేను చెప్తున్నానన్నా, మాట్లాడుతున్నానన్నా, కళ్ళు మూసుకుంటున్నానన్నా తెలుసు, ప్రతి పనిలో కూడా మనకి ఆ చైతన్యం ఉంటుందన్నమాట. ప్రతి చోట కూడా అధిష్టాన దేవతలు ఉంటారు. ఒక్కొక్క పార్ట్కి ఒక్కొక్క అధిష్టాన దేవత ఉంటారు. ఆ దేవతలందరూ కూడా సక్రమంగా పనిచేసేట్టుగా చేసేది ఎవరు? పరమాత్మ. పరమాత్మ ద్వారా చైతన్యం ఆత్మకు వస్తుంది. ఆత్మ చైతన్యం మనకి మొత్తం బాడీ మొత్తం వ్యాపించి మనము మన పనిని మనం సక్రమంగా చేసుకోగలుగుతున్నాం. ఋషిభిర్బహుదా గీతం ఛందోభిర్వివిధైః పృథక్ బ్రహ్మసూత్రపदैश्चैव హేతుమద్భిర్వినిశ్యతే వినిశ్చితైః. హరే కృష్ణ. ఋషిభిర్బహుదా గీతం ఛందోభిర్వివిధైః పృథక్ బ్రహ్మసూత్రపदैश्चैव హేతుమద్భిర్వినిశ్చితైః. అంటే రైతు ఎట్లా అయితే కలుపు మొక్కల్ని ఏరేస్తాడో, ఆ పొలం వృద్ధి చెందేందుకు చూస్తాడో, ఆ విధంగా మన క్షేత్రంలో ఉన్నటువంటి మన కల్మషాలు ఉంటాయి, అంతఃకల్మషాలు మన హృదయంలో. ఆ ఉన్నటువంటి హృదయంలో ఉన్నటువంటి కల్మషాలన్నింటినీ కూడా మనం తొలగించుకునేందుకు ప్రయత్నం చేయాలన్నమాట. దాని ద్వారా మన ఆత్మ తృప్తిని పొందుతుంది, పరమాత్మ కూడా ఆనందానికి గురవుతారు. ఆత్మతృప్తి ద్వారా మనం భగవంతుడి భక్తి చేసుకుంటాం. భక్తి చేసి, ఆ భక్తి చేయటం ద్వారా సాధు సంఘం అవన్నీ రావాలి, అవి వస్తేనే మనకి భక్తి అబ్బుతుంది. ఆ భక్తి చేయడం ద్వారా భగవంతుడిని ఆనందపరచాలని. ఇక్కడ 5వది ఏం చెప్తున్నారు? క్షేత్రజ్ఞని గురించి ఆ జ్ఞానము వివిధ వేద గ్రంథాలలో పలువురు ఋషులచే వివరించబడింది. ఎన్నో వేద సూత్రాలలో, ప్రత్యేకంగా బ్రహ్మ సూత్రాలలో ఇది సహేతుకంగా హేతుబద్ధంగా వివరించబడింది. అంటే ఏంటంటే బ్రహ్మపుచ్చం అంటారు దీన్ని. పుచ్చం ప్రతిష్ట అని చెప్తారు. అంటే ఏంటంటే బ్రహ్మపుచ్చం అంటే జీవితం కోసం ఆహారంపై ఆధారపడటం. మనం బతకాలంటే ఆహారం కోసం ఆధారపడాలి. ఆహారం భుజిస్తేనే కదా మనం బతికేది. అది ఎట్లా అన్నది బ్రహ్మపుచ్చంలో చెప్తారు. ఏంటంటే మనకి జ్ఞానమయ, ప్రాణమయ, జ్ఞానమయ, విజ్ఞానమయ, ఆనందమయ. బ్రహ్మపుచ్చం జ్ఞానం. అన్నమయ అంటే ఏంటి? మనము చిన్న బేబీగా పుడతాం కదా, పుట్టినప్పుడు మనం ఏం చేస్తాం? అన్ని అది కావాలి, ఇది కావాలి, అది కావాలి, ఇది కావాలి, అన్నీ కూడా టచ్ చేస్తాం, నోట్లో వేలు వేసుకుంటాం, ఏది కనిపించినా నోట్లో పెట్టుకుంటాం. ఇది అన్నమయ్య స్టేజ్. అంటే ప్రతి పుస్తకం కూడా ఇది చదవాలా, అది చదవాలా, ఇది చదవాలా, అన్ని చోట్లకు వెళ్తుంటారు, అన్ని టెంపుల్స్ వెళ్తూ ఉంటారు. ఏం చేయాలన్నది వాళ్ళకి తెలియదు అనమాట. తెలియని స్థితిలో ఉండే స్థితి అన్నమయ్య స్థితి. తర్వాత ప్రాణమయ అంటే ఇప్పుడు భౌతికంగా చూస్తే ఉద్యోగం. ఒక చిన్న గురుకులంలో చేరతారు, గురుకులంలో చేరి స్కూల్లో చేరి విద్యాభ్యాసం చేస్తారు. విద్యాభ్యాసం చేస్తూ ఆ చదువుకోవాలనే కోరిక కలుగుతుంది, ఆ సబ్జెక్టు గురించి చదువుకుంటూ ఉంటారు. అది ప్రాణమయ స్టేజ్. అంటే ఇప్పుడు మనకి ఆధ్యాత్మికంగా చూస్తే పుస్తకాలు, మన భగవద్గీత వినడం, భాగవతం చదువుకోవడం, భగవద్గీత చదవటం, వేరే బుక్స్ ఏదైనా ఉన్నాయా, ఇవన్నీ కూడా చూస్తూ ఉంటారు ప్రాణమయ స్టేజ్.
తర్వాత జ్ఞానమయ్య. ఆ పుస్తకం ఫలానా బుక్ చదివితే మనకి ఆ ఫలానా సబ్జెక్ట్ లో మనం ముందుకెళ్తే కనుక ఆధ్యాత్మికంగా అభివృద్ధి లభిస్తుంది అన్నది మనకి తెలుస్తుంది జ్ఞానమయ స్టేజ్లో. ఈ లైన్లో వెళ్ళాలట అనేది తెలుస్తుంది. అది జ్ఞానమయ స్టేజ్. తర్వాత విజ్ఞానమయ. ఆ జ్ఞానమయ స్టేజ్లోకి ఎంటర్ అవ్వాలంటే మనకి చాలా జన్మల, ఇప్పుడు మీరు ఈ క్లాస్లో ఎంటర్ అయ్యి క్లాస్ చెప్పుకుంటున్నామన్నా కూడా, వింటున్నారన్నా కూడా ఏదో పూర్వ జన్మలో మనం సుకృతం చేసుకుంటేనే అది భగవద్గీత అనేది కృష్ణ అనే నామం పలకగలుగుతాం. ఇప్పుడు అజ్ఞానమయ స్టేజ్ అంటే ఏంటంటే వాళ్ళు ఆ లైన్ ఎన్నుకుంటారు. ఆ లైన్లో ఎన్నుకుని అందులోకి వస్తారు. తర్వాత విజ్ఞానమయ అంటే ఆ గురువుని ఎంచుకుని ఆ గురువు దగ్గర మొత్తం కూడా ఆ శాస్త్రాధ్యయనం చేస్తూ ఉంటారు. శాస్త్రాధ్యయనం చేస్తూ భగవంతుడి సేవలో నియుక్తులవుతారు. విజ్ఞానమయ అదేంటంటే భగవంతుడి సేవ చేయటం ద్వారా దాని ఫలాల్ని ఆరగిస్తూ ఉంటారు అన్నమాట. ఆనందం, ఆ ఆనందాన్ని భగవంతుడు ఆనందపడుతుంటే ఆనందాన్ని వాళ్ళు కూడా అనుభవిస్తూ ఉంటారు. అదే భౌతికంగా తీసుకోండి, వాళ్ళు జ్ఞానమైన స్టేజ్లో ఏ సబ్జెక్ట్ తీసుకుందాం, ఎక్కడ కాలేజీలో చేరదాం, ఇవన్నీ కూడా ఆలోచించి ఒక కాలేజ్ డిసైడ్ చేసుకుని, ఒక సబ్జెక్ట్ డిసైడ్ చేసుకుని అందులో చేస్తారు. అందులో ఆ సబ్జెక్ట్లో బాగా నిష్ణాతులయ్యి ఒక స్టేజ్కి రావటము జ్ఞానమయ స్టేజ్. ఆ సబ్జెక్ట్ మొత్తం క్షుణ్ణంగా చదువుకున్న తర్వాత దాంట్లో ఉత్తీర్ణులు అయిపోయి ఒక జాబ్ అదంతా తెచ్చుకుంటారు. విజ్ఞానమయ ఒక జాబ్ తెచ్చుకున్న తర్వాత ఆనందమయ స్టేజ్ వస్తుంది. ఆనందమయ స్టేజ్ వచ్చేటప్పటికి వాళ్ళు చక్కగా వచ్చిన డబ్బుల్ని ఎట్లా సద్వినియోగం చేయాలి, ఏ విధంగా ఖర్చు పెట్టాలి అనేది తెలుసుకుంటారు ఆనందమయ స్టేజ్. ఇప్పుడు విజ్ఞానమయ స్టేజ్లో ఆధ్యాత్మికంగా ఏంటి, గురువులు చెప్పింది వింటారు, అవన్నీ కూడా అధ్యయనం చేస్తారు, అవన్నీ కూడా ఆకలింపుకి వచ్చిన తర్వాత భగవంతుడు ఎవరు, భగవంతుడి సేవ ఎలా చేయాలి అన్నీ చేస్తూ ఉంటారనమాట. వాళ్ళు అప్లై చేస్తూ ఉంటారు వాళ్ళ లైఫ్లో. ఆ అప్లై చేస్తూ ఉన్న తర్వాత ఆనందమయం, వాళ్ళకి ఆనందం కలుగుతుంది. ఆ భగవంతుడి సేవ చేయటం ద్వారా వాళ్ళకి చాలా ఆనందంగా ఉంటుంది. ఆనందమయ స్టేజ్కి చేరిపోతారు. ఆనందమయ స్టేజ్కి చేరి భగవంతుడికి సేవ చేస్తూ భగవంతుడిని తృప్తిపరుస్తూ భగవంతుడి ఆనందమే తన ఆనందంగా తలుచుకుంటూ ఆ విధంగా భక్తి చేయటం ద్వారా శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం, అట్లా నవవిధ భక్తి. దాంట్లో కొంత శ్రవణం, కీర్తనం, విష్ణు స్మరణం అంతవరకు చేసినా కూడా చాలు. ఏ ఒక్కటి చేసినా కూడా అది శ్రద్ధగా ప్రేమగా సేవా దృక్పథంతో చేయాలి. చేయటం ద్వారా నెక్స్ట్ ఆనందాన్ని, భగవంతుడు ఆనందానికి ఆనందంగా మనకి కృపని చూపిస్తారు. అది ఆనందమయ సేవ. భౌతికంగా ఏముంది, డబ్బులు సంపాదిస్తారు కదా, ఆ డబ్బులు పెట్టి ఇల్లు కట్టుకుంటారు, ఏమైనా వస్తువులు కొనుక్కుంటారు, భార్య పిల్లలు పెళ్లి చేసుకుంటారు, పిల్లలు అట్లా లైఫ్ వాళ్ళు ఎంజాయ్ చేయాలని చూస్తారు. అది భౌతికంగా. ఆ ఎంజాయ్మెంట్లో కూడా భగవంతుడిని మనం తోడుగా చేసుకుంటే ఆనందం డిఫరెంట్గా ఉంటుంది. కాబట్టి భగవంతుడిని తోడుగా చేసుకోవాలి. ప్రతి పనిలో కూడా భగవంతుడు ఉండాలి మనకి. అదనమాట. అది బ్రహ్మపుత్సం. ఇప్పుడు ప్రకృతి. ప్రకృతి అంటే ఏంటి, పురుషుడు అంటే ఏంటి, జ్ఞానం అంటే ఏంటి, జ్ఞేయం అంటే ఏంటి, క్షేత్రం అంటే ఏంటి, క్షేత్రజ్ఞుడు అంటే ఎవరు, వీడి ఈ 6 విషయాలు కూడా 6 ప్రశ్నలు వేశారు అర్జునుడు. 6టికి కూడా సమాధానం చెప్పేశారు భగవంతుడు. ప్రకృతి అంటే భౌతిక ప్రకృతి, పురుష అంటే పరమాత్మ, క్షేత్రం అంటే దేహము, క్షేత్రజ్ఞుడు అంటే దేహాన్ని ఎరిగినవాడు, ఆత్మ పరమాత్మ. ఈ దేహం అంటే ఏంటి అన్నది తెలుసు అనమాట. అంటే మనకి తలకాయ నొప్పి వచ్చింది అనుకోండి, మనలో ఉన్న ఆత్మకి పరమాత్మకి ఇద్దరికి తెలుస్తుంది. కానీ మనకేం కావాలి అనేది వాళ్ళిద్దరికీ తెలుస్తుంది. బయట ఎవ్వరికీ తెలియదు, మనం చెబితే తప్పించి తెలియదు. కానీ పరమాత్మకు అన్నీ తెలుస్తాయి, ఆత్మకు కూడా తెలుస్తుంది. క్షేత్రజ్ఞత, దేహం ఎరిగిన వాడు ఆత్మ పరమాత్మ. జ్ఞానం అంటే క్షేత్రం గురించి, క్షేత్రాన్ని గురించి అవగాహన చేసుకోవడం, క్షేత్రజ్ఞుడి గురించి, అది జ్ఞానం. జ్ఞేయం అంటే
పరమాత్మ. ఆ పరమాత్మని ఆనందపరచటానికి కోసంగా మనం అది తెలిసిన దాన్ని అప్లై చేసుకోవాలి. మహాభూత్యాన్ అహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకంచ పంచచేంద్రియ గోచరాః ఇచ్ఛాద్వేష సుఖం దుఃఖం సంఘాతశ్చేతనా ధృతిః ఏతక్షేత్రం సమాసేన సవికారం ఉదాహృతం. పంచమహాభూతాలు విద్యాహంకారము, బుద్ధి, అవ్యక్తము, దశ ఇంద్రియాలు, జ్ఞానేంద్రియాలు, మనస్సు మరియు 5 ఇంద్రియ గ్రాహ్య విషయాలు, కోరిక, ద్వేషము, ఆనందము, మొత్తం జీవిత లక్షణాలు మరియు నమ్మకాలు, ఇవన్నీ కూడా సంగ్రహంగా వీటన్నింటితో కూడా మన ఈ దేహం అనేది ఏర్పడింది. దాని అంత ప్రక్రియలు కూడా ఏర్పడ్డాయి అన్నమాట. వీటన్నింటితో కూడా అంటే ఏంటి, మనకి 24 మూలకాలు, 24 మూలకాలతో ఈ దేహం ఏర్పడ్డది. ఆ 24 ఏంటి, మనకి పంచ జ్ఞానేంద్రియాలు అంటే ముక్కు, నోరు, కళ్ళు, చెవులు, స్కిన్, ఇవి పంచ జ్ఞానేంద్రియాలు. తర్వాత ఈ పంచ జ్ఞానేంద్రియాలు ఏం చేస్తాయి, పంచభూతాలు ఏంటి, భూమి, అగ్ని, జలం, వాయువు, ఆకాశం, సూక్ష్మాంశాలు. ఈ భూమి, జలం, అగ్ని, వాయువు, ఆకాశం, ఈ 5 కూడా కలిపి మనకి శరీరం ఏర్పడ్డది. మన శరీరంలో అన్నీ ఉన్నాయి. వైశ్వానర అగ్ని మన శరీరంలో ఉంది. ఆ అగ్ని మూలంగా మన లోపలంతా కూడా పచనం అవుతుంది. తర్వాత గాలి కూడా ఉంది, భూమి కూడా ఉంది. మన శరీరం మీద ఇలా ఇలా అనుకోండి, మట్టి కూడా వస్తుంది. అది తర్వాత వాయువు కూడా మన శరీరంలో వాయువులు ఉన్నాయి. అది మీకు భాగవతంలో వస్తుంది. భాగవతంలో చెప్తారు ఏ వాయువులు ఉన్నాయి, ఏ వాయువులు ఏ విధంగా పనిచేస్తాయి అన్నది కూడా భాగవతంలో చెప్తారు మనకి. తర్వాత ఆకాశం, ఖాళీ ప్రదేశం కూడా ఉంది మనకి. తర్వాత సూక్ష్మాంశాలు 3, మనసు, బుద్ధి, అహంకారం, ఈ 3 కూడా ఉన్నాయి. బుద్ధి ఉంది, మనసు ఉంది, అహంకారం ఉంది, ఈ 3 కూడా. తర్వాత ఈ పంచ జ్ఞానేంద్రియాలు, పంచ కర్మేంద్రియాలు 2 కలిపి 10, పంచ ఇంద్రియ గ్రాహ్యాలు 15, తర్వాత పంచభూతాలు 5, 20, తర్వాత మనసు, బుద్ధి, అహంకారం 3, 23, తర్వాత మహత్తత్వం అన్నమాట. మహత్తత్వం కూడా వస్తే మొత్తం కూడా 24 అంశాలు అన్నమాట. ఈ 24 అంశాలతో మన దేహం అన్నది ఏర్పడింది. మహాభూతాన్ని అహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకంచ పంచచేంద్రియ గోచరాః ఇచ్ఛాద్వేషం సుఖం దుఃఖం సంఘాత చేతనా ధృతిః ఏతత్ క్షేత్రం సమాసేన సవికారం ఉదాహృతం. పంచ కర్మేంద్రియాలు, పంచ జ్ఞానేంద్రియాలు, కళ్ళు, ముక్కు, చెవులు, పంచ జ్ఞానేంద్రియాలు, పంచ కర్మేంద్రియాలు అంటే చేతులు, కాళ్ళు, ఇవన్నీ కూడా కర్మేంద్రియాలు. ఇవన్నీ కూడా మనకి ఏర్పడ్డాయి. పంచభూతాలు, విద్యాహంకారం, బుద్ధి, అవ్యక్తము, దశేంద్రియాలు, మనస్సు, పంచేంద్రియ విషయాలు, విషయగ్రాహ్యాలు, కోరిక, ద్వేషము, సుఖము, దుఃఖము, సమాహారము, జీవచిహ్నాలు, విశ్వాసము, ఇవన్నీ కూడా మనకి క్షేత్రం ఏర్పడ్డది వీటితో. తర్వాత ఈ క్షేత్రానికి సంబంధించిన ప్రక్రియలు కూడా ఏర్పడ్డాయి. ఇప్పుడు వీటితో ఏర్పడ్డ తర్వాత మనం ఏం చేయాలి, అమానిత్వం, అదంభిత్వం, అహింసా, క్షాంతి, రాజ్యవం, ఆచార్యోపాసనం, శౌచం, స్థైర్యం, ఆత్మ వినిగ్రహ, ఇంద్రియార్థేషు వైరాగ్యం, అనహంకార ఏవ చ, జన్మ మృత్యు జరా వ్యాధి దుఃఖ దోషానుదర్శనం, ఆసక్తి రసభి స్వంగః,
పుత్రధారా గృహాదిషు నిత్యంత సమచిత్తత్వం ఇష్టానిష్టోపపత్తిషు. వినయం, వినయంగా ఉండటం, గర్వం లేకుండా ఉండటం, హింస చేయకుండా ఉండటం, మళ్ళనేమో ఓర్పు, ఓర్పుగా ఉండటం, సరళత, మాట సరళత అంటే మనం మనస వాచ కర్మణ, మన మనసులో కూడా స్వచ్ఛంగా ఉండాలి, మాట చక్కగా ఉండాలి, వాక్శుద్ధి ఉండాలి, సరిగ్గా మాట్లాడాలి. తర్వాత కర్మలు, మనం చేసేటువంటి కర్మలు కూడా పవిత్రంగా ఉండాలన్నమాట. మనస వాచ కర్మణ, సరళత ఉండాలి. సరళత అంటే ఏంటంటే సింప్లిసిటీ, సింపుల్గా ఉండాలి. తర్వాత మంచి ఆధ్యాత్మిక గురువును ఆశ్రయించుట. అది ఆధ్యాత్మిక గురువు ఆ సాధు సంఘంలో ఉండి కృప ద్వారా ఆధ్యాత్మిక గురువు లభిస్తారు. ఆ ఆధ్యాత్మిక గురువు సక్రమంగా మనం సెలెక్ట్ చేసుకోలేదనుకోండి, మనకు కాల వృధా అయిపోతుంది అనమాట మొత్తం కూడా. అందుకని ఆధ్యాత్మిక గురువు కూడా సక్రమంగా సెలెక్ట్ చేసుకోవాలి. తర్వాత పరిశుభ్రత, శుభ్రంగా ఉండటం, స్థిరత్వం, ఆత్మ నిగ్రహము, ఇంద్రియ భోగ వస్తువులను త్యజించటం, మనకున్న ఆ ఇంద్రియాలకు సంబంధించినటువంటి కోరికలకు సంబంధించినటువంటి భోగ వస్తువులు ఉంటాయి, అవన్నీ కూడా వదిలేసేయాలి, వైరాగ్యం వచ్చేయాలి, వాటి మీద త్యజించాలన్నమాట. మిథ్యాహంకారం లేకుండా, అహంకారం నేను నాది నేనే చేశాను, నేనే ఉద్యోగం చేసి సంపాదిస్తాను, నేను అనేది మర్చిపోవాలి. అదే అహంకారానికి చిహ్నం అనమాట. నేను నేను ఇది చూపిస్తూ ఉంటుంది. నువ్వు సరిగ్గా చేయలేదు, నేను గొప్పవాడిని, నేను గొప్పవాడిని అంటూ ఉంటుంది. ఆ అహంకారం వదిలేయాలి. తర్వాత జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించటం. మనకి జన్మ ఎందుకు వచ్చింది, మన మానవ జన్మ ఎందుకు వచ్చింది? మనకి తెలివితేటలు ఇచ్చాడు కదా భగవంతుడు. ఇప్పుడు పక్షులు ఉన్నాయనుకోండి, వాటి ఆహారాన్ని అవి తీసుకుంటాయి. ఇప్పుడు జంతువులు ఉన్నాయి, కోతి ఉంది, దాని సాత్విక ఆహారం ఫ్రూట్స్ అవి తింటుంది, అది అవే తింటుంది. మాంసం తీసుకెళ్ళి పెట్టండి తిందు. అట్లా జంతువులు వాటి ఆహారాన్ని భుజిస్తున్నాయి, వాటికంటూ ఒక ఆహారం ఉంది. కానీ మనిషి ఏం చేస్తున్నాడు, నాలికకి టేస్ట్ కోసం పోయి హింస చేస్తున్నాడు, అన్నింటినీ కూడా హింస చేసి అంత అహంకారానికి పోతున్నాడు. ఇవన్నీ కూడా లక్షణాలు అనమాట విద్యాహంకారానికి. జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించటం. మనం ఎందుకు పుట్టాం, ఇక్కడ మనిషిగా ఎందుకు జన్మించాం, ఆ జ్ఞానం తెచ్చుకోవాలన్నమాట. ఆ భగవంతుడి సేవలో భగవంతుడిని ఆనందపరిచి భగవంతుడి సేవలో నియుక్తులు అవ్వటం కోసంగా మానవ జన్మ వచ్చింది. ఈ మానవ జన్మను మనం కృతార్థం చేసుకోవాలని. ఇప్పుడు జరా వ్యాధుల దోషాన్ని, ఇప్పుడు ఇదేంటి, పుడతాము, తర్వాత కొన్ని రోజులు ఉంటాం, పెరుగుతాం, ముసలి వాళ్ళం అయితే తర్వాత చచ్చిపోతాం, అయిపోతుంది ఆ లైఫ్, మానవ జన్మ. మళ్ళీ మనిషి జన్మ వస్తుందా చెప్పలేము. మనం చేసుకున్న కర్మలు బ్యాగులు ఉంటాయి కదా, బ్యాగులు మోసి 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 మనకు వచ్చే జన్మలు కూడా అలాగే వస్తూ ఉంటాయి. జరా వ్యాధుల, ముసలితనం ఎందుకు వస్తుంది, వ్యాధులు ఎందుకు వస్తున్నాయి, ఆ దోషాన్ని గుర్తించాలి. ఎందుకు ఆ విధంగా ఎత్తున్నది నాకు అనేది గుర్తించాలి. నిర్లిప్తత, భార్య పిల్లలు, ఇల్లు మొదలైన వాటి నుండి బంధం నుంచి విముక్తి. అంటే అవి చేస్తున్నప్పటికీ కూడా, ఆ కర్మలు చేస్తున్నా కూడా దాంట్లో పూర్తిగా మనము ఇన్వాల్వ్ అవ్వకూడదు. అంటే మనం ఎట్లా ఆ కర్మలు చేస్తున్నా కూడా వాటికి అటాచ్మెంట్ లేకుండా చూసుకోవాలి పూర్తిగా. అటాచ్మెంట్ ఉంటే ఏమవుతుంది, ఒక ఇల్లు కట్టుకొని హ్యాపీగా ఉంటూ ఉంటారు, ఇంకా పెద్దది కట్టుకుందాం, ఇంకా ఆశ పెరిగిపోతుంది. కాబట్టి సింపుల్గా సరళంగా ఉండటం, చక్కగా సంపాదించిన దాంట్లో హ్యాపీగా ఆనందంగా పిల్లలతో భార్యతో ఉంటూ భగవంతుడిని తోడు చేసుకుని ప్రతి పనిలో కూడా భగవంతుడి సేవ చేస్తూ ఆ విధంగా ఉండాలి. నా ఎడ నిరంతరమైన విశుద్ధ భక్తి, అది భక్తి కలిగి ఉండాలి. ఏకాంత ప్రదేశంతో నివసించాలని కోరుకోవడం. ఎక్కడన్నా విడిగా సింగిల్గా ఉందాం, ఎక్కడన్నా అంటే
మొత్తం అందరిలో కూర్చుంటే జపం కూడా చేయలేం. ఓ పక్క గుర్తు చేసుకోవాలి జపం. ఆ విధంగా ఉండాలి. సామాన్యం పట్ల విరక్తి. ఈ జనాలందరూ ఫంక్షన్స్ అని జనాలని అటుపోయి ఇటుపోయి గందరగోళంలో పడకూడదు అనమాట. స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యతను అంగీకరించడం మరియు పరతత్వపు తాత్విక శోధన, ఇవన్నీ జ్ఞానం అంటారు. వాటికి అన్యమైనవన్నీ కూడా అజ్ఞానం అని నేను ప్రకటిస్తున్నాను అని చెప్తున్నారు. జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వా అమృతం అశ్నుతే అనాదిమత్ పరమం బ్రహ్మ సదుచ్యతే. దేనిని తెలుసుకోవడం ద్వారా నీవు అమృతత్వం రుజువు చూసావో అట్టి దానిని నేను వివరిస్తాను. ఆది లేనిది నాకు ఆధీనమైనది అయిన బ్రహ్మం ఈ భౌతిక ప్రపంచం యొక్క కార్యకారములకు అతీతముగా ఉంటుంది. బ్రహ్మాన్ని గురించి చెప్తాను, నీకు విను అని చెప్తున్నాను. దేని గురించి తెలుసుకోవడం ద్వారా నీకు అమృతత్వాన్ని పొందుతావో, దేని ద్వారా నీకు ఆ భగవంతుడిని ఆనందపరచటం ఎలాగూ అనే విషయాన్ని నీకు వివరిస్తా. ఆ బ్రహ్మం గురించి విను అని చెప్పినని చెప్తుంటారు. సర్వతః పాణిపాదం తత్ సర్వతోక్షి శిరోముఖం సర్వతః శృతిమల్లోకే సర్వమావృత్య తిష్టతి. సర్వత్రా ఆయన చేతులు, పాదాలు, కన్నులు, శిరస్సులు, ముఖాలు మరియు చెవులు ఉన్నాయి. ఈ విధంగా పరమాత్మ జగత్తంతా ఆవరించి ఉన్నారు. మొత్తం కూడా ఆయన నిన్న విశ్వరూప సందర్శనంలో చెప్పుకున్నాం కదా మనము. మొత్తం కూడా విశ్వం మొత్తం కూడా వ్యాపించేశారు ఆయన. ఎటు చూసినా నీ శరీరం, నీ అన్ని ఆయుధాలు అవన్నీ చూస్తున్నాను నేను. ఆ రూపాన్ని దర్శించలేకపోతున్నాను నేను. కృష్ణ ఎవరు నువ్వు అని చెప్పి నన్ను అడుగుతాడు కదా అర్జునుడు. అట్లా మొత్తం సర్వం వ్యాపించున్నారు. ప్రతి పార్ట్ లో కూడా భగవంతుడు ఉన్నారు. ప్రతి జీవిలో కూడా ఉన్నారు. మనం చేసే ప్రతి ఉత్పత్తిలో కూడా ఆయన ఆ తెలివితేటలు మనకు ఉన్నందువల్లే మనం ఉత్పత్తి చేయగలుగుతున్నాం. ప్రతి దాంట్లో కూడా అచర జీవులన్నింటిలో కూడా భగవంతుడు ఉన్నారు. ప్రతి చోట ఆధ్యాత్మికంగా, భౌతిక లోకాలు, ఆధ్యాత్మిక లోకాలు అన్ని చోట్ల కూడా ఆవరించినది భగవంతుడి శక్తి. సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృత్యైవ నిర్గుణం గుణభృత్య. పరమాత్ముడు అన్ని ఇంద్రియాలకు అసలు మూలం అయినప్పటికీ అతను ఇంద్రియరహితుడు, అన్నింటినీ సంరక్షించి పోషించేవాడు, అయినా అనాసక్తుడు, ప్రకృతి యొక్క త్రిగుణాలకు అతీతుడు, మరియు అదే సమయంలో ప్రకృతి త్రిగుణాలకు ఆయనే ప్రభువు. త్రిగుణాతీతుడు అనమాట భగవంతుడు. ఈ త్రిగుణాలు ఏంటి? సత్వగుణము, రజోగుణం, తమోగుణం. ఈ గుణాల ప్రభావం ఆయన మీద చూపించదు. ఎందుకంటే ఆ ప్రకృతి మాత ఆయన అధీనంలోనే ఉంది. ప్రకృతిని సృష్టించిన వాడు భగవంతుడే. ఆ గుణాల ప్రభావం జీవుడి మీద చూపిస్తుంది, మన మీద చూపిస్తుంది, కానీ భగవంతుడి మీద చూపించదు. అదే చెప్తున్నారు. ప్రకృతి యొక్క త్రిగుణాలకు అతీతుడు అనమాట ఆయన భగవంతుడు. బహిరంతరస్య భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తదవిజ్ఞేయం దూరస్థం శాంతికే తత్. పరమ పురుషుడు కదిలే మరియు కదలలేని ప్రతి జీవుని బయట లోపల ఉన్నారు.
అతి సూక్ష్మంగా ఉన్నందున అతను చూడటానికి మరియు తెలుసుకోవడానికి భౌతిక ఇంద్రియాలకు శక్తి మించినవాడు. చాలా దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ మన దగ్గరలోనే ఉన్నారు. ఎక్కడో ఉన్నారు గోలోకంలో, ఎక్కడున్నారు పరమాత్మ ఏం లేదని చెప్పి అనుకుంటాం. మన హృదయంలోనే ఉన్నారు పరమాత్మ రూపంలో. చుట్టూ మొత్తం మన అన్ని ప్రతి విషయంలో కూడా ఆయన వ్యాపించున్నారు. విశ్వవ్యాపి. ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్గోవింద సర్వకారణ కారణం. అన్ని కారణాలకి ఆయనే కారణం. అన్ని కూడా వ్యాపించున్నారు, అంతటా కూడా వ్యాపించున్నారు అనమాట పరమ పురుషుడు. ఆయన కదలలేని ప్రతి జీవుని బయట లోపల ఉన్నారు. కదిలే జీవుల్లో కూడా ఉన్నారు, కదలని జీవుల్లో కూడా ఉన్నారు. అంటే చెట్లు అవన్నీ కదలలేవు కదా, వాటిల్లో కూడా ఉన్నారు భగవంతుడు. ప్రతి చోట కూడా వ్యాపించున్నారు అనమాట. అతి సూక్ష్మంగా ఉన్నందున అతని చూడటానికి లేదా తెలుసుకోవడానికి భౌతిక ఇంద్రియాలకు, ఆత్మ కూడా అతి సూక్ష్మం. చాలా మందికి అసలు తెలియదు అనమాట, ఎంతో చిన్నగా ఉంటుంది ఆత్మ. ఆత్మ ఏంటి? పరమాత్మలో నుంచి వచ్చినటువంటి అంశ మాత్రం కొంచెంగా ఆత్మ వచ్చింది, ఆ పరమాత్ముడి అంశ అన్నమాట. పరమాత్మ కూడా ఎంతో చిన్నగా ఉన్నాడు, ఎంతో విపరీతమైన పెద్దగా ఉన్నారు. విభిన్న తత్వాలు అనమాట. ఆయన జన్మ ఉంది, ఆయన అనాది ఎప్పటి నుంచో ఉన్నటువంటి. అంటే ఏంటంటే భగవంతుడు అంటే అదనమాట. తెలుసుకోవడానికి మనము భౌతిక ఇంద్రియాలకు శక్తికి మించిన వాడు. మన ఇంద్రియాలు తెలుసుకోలేవు. ఏ చేతులు కాళ్ళు కళ్ళు మన కళ్ళతో మనం చూడలేము ఆ భగవంతుడిని. మొత్తం కూడా దివ్య చక్షువులు అనేవి రావాలి. దివ్య చక్షువులు వస్తేనే మనం భగవంతుడిని చూడగలుగుతాం. ఒక కరెంట్ ఉన్నది అని ఎలా తెలుస్తుంది మనకి? ఒక టెస్టర్ని యూజ్ చేస్తే తెలుస్తుంది కదా. ఆ టెస్టర్ పెట్టి చూస్తే కరెంట్ ఉన్నది దేంట్లో అని తెలుస్తుంది. అట్లాగే మనకి భగవంతుడి గురించి తెలియాలి అంటే భాగవతము, భగవద్గీత ఇవన్నీ చదువుకోవాలి. చదువుకొని వాటి ద్వారా మనం గురువు చెప్పిన వాక్యాల ద్వారా ఫాలో అయినప్పుడు మాత్రమే మనం భగవంతుడిని గుర్తించగలుగుతాం అనమాట. మన మాంస ఖండాలతో వీటితో చూడలేం గుర్తించలేం మనం. అదే చెప్తున్నారు, భౌతిక ఇంద్రియాల శక్తికి మించిన వాడు. చాలా దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ దగ్గరలోనే ఉన్నారు. పరమాత్మ రూపంలో హృదయంలో ఉన్నారు, అందరికీ దగ్గరగా ఉన్నారు. ఇది క్షేత్రం తదా జ్ఞానం జ్ఞేయం జోక్తం సమాసతః మద్భక్తస్యేతద్విజ్ఞాయ మద్భావాయోపపద్యతే. ఈ విధంగా క్షేత్రము, జ్ఞానము మరియు జ్ఞాన విషయమును నేను సంగ్రహంగా తెలియజేశాను. నా భక్తులు మాత్రమే దీనిని యథార్థంగా అర్థం చేసుకోగలరు. అలా చేసిన పిదప వారు నా దివ్య స్వభావాన్ని పొందుతారు. పూర్తిగా నా భక్తులు మాత్రమే తెలుసుకోగలుగుతారు దాన్ని, ఈ విషయాన్ని, క్షేత్రాన్ని గురించి, జ్ఞానాన్ని గురించి, జ్ఞేయం గురించి. ఎవరికి తెలుస్తుంది? భక్తులకు మాత్రమే తెలుస్తుంది. తెలుసు కాబట్టి పరీక్షిత్ మహారాజు ఆయన ఏం చేశారు? వచ్చేసారు. శాపం వచ్చింది అని తెలియగానే 7 రోజులు ప్రాయోపవేశం చేశారు అనమాట. వచ్చి ఆ గంగా నది తట్టుకులో కూర్చున్నారు. నీళ్లు కూడా తీసుకోలే. కూర్చొని భాగవతం విన్నారు సుఖదేవ్ గోస్వామి చెప్తూ ఉంటే. ఆయన ఏంటి? నాకు కడుపులో ఉన్నప్పుడే భగవంతుడు నన్ను రక్షించాడు. భగవంతుడు ఆ అశ్వత్థామ వేసినటువంటి ఆ బ్రహ్మాస్త్రానికి పూర్తిగా లోపల బిడ్డ ఇదైపోతుంది. దానికి మళ్ళీ జీవం పోసి ఆ భగవంతుడు అక్కడ నిలబడ్డారు. అట్లా భగవంతుడు నాకు జీవం పోసి ఆయన నాకు కడుపులో ఉన్నప్పుడే నన్ను బతికించారు. అలాంటప్పుడు ఇప్పుడు ఈ నిర్ణయం అనేది కరెక్ట్ అయితే ఓకే, ఏదైనా పర్వాలేదు, నాకు భగవంతుడి నిర్ణయంగా తీసుకుంటాను నేను అన్నారు పరీక్షిత్ మహారాజు. తీసుకుని ఆయన ప్రాయోపవేశానికి కూర్చున్నారు. తర్వాత భగవద్ధామానికి చేరుకున్నారు. సుఖదేవ్ గోస్వామి చెప్పినటువంటి భాగవతం వినడం ద్వారా. పరీక్షిత్ మహారాజు అర్జునుడి మనవడు. ఈయన ద్వారా భాగవతం బయటకు వచ్చింది, అర్జునుడి ద్వారా మనకి భగవద్గీత. అలా చేసిన పిదపవారు
నా దివ్య స్వభావాన్నే పొందుతారు. భక్తులు మాత్రమే భగవంతుడు అంటే ఏంటి అని యథార్థాన్ని తెలుసుకోగలుగుతారు. ఆ యథార్థము మొత్తం సైన్స్ అంతా కూడా మనకి మొత్తం భక్తి మొత్తం ఎందులో ఉంది భగవంతుడి గురించి అంటే మనకి భగవద్గీతలో ఉంది, భాగవతంలో ఉంది. ఈ గ్రంథాలు చదివితే చాలు మొత్తం కూడా మనం అంత అన్ని శాస్త్రాలు కూడా చదివినట్టే. సర్వధర్మాన్ని పరిత్యజ్య మాం ఏకం శరణం వ్రజ అన్నారు. ఏ ధర్మాలన్నింటినీ వదిలేసి నన్ను శరణం వేడు, నన్ను పూర్తిగా నమ్ము, నాకు సరెండర్ అయిపో అని చెప్తున్నారు భగవంతుడు. నా దివ్య స్వభావాన్ని పొందుతారు. ఆ భగవంతుడి పాదాల దగ్గర సేవ చేయడానికి నియుక్తులు అవుతాము. ప్రకృతిం పురుషం చైవ విద్యనాదీవుభావపి వికారాంశ గుణాంశైవ విధి ప్రకృతి సంభవాన్. భౌతిక ప్రకృతి జీవులు రెండు కూడా అనాదైనవి, సనాతనమైనవి, ఎప్పటి నుంచో ఉన్నటువంటివి తెలుసుకోవాలి. వాటి మార్పులు భౌతిక గుణాలు కూడా భౌతిక ప్రకృతి నుండి పుట్టినటువంటివి, భౌతిక ప్రకృతి నుంచి వచ్చినటువంటివి. వాటి గుణాలు ఏంటి? సత్వగుణం, రజోగుణం, తమోగుణం. ఈ గుణాలు ఈ మొత్తం కూడా ఈ జీవరాశులు 84 లక్షల జీవరాశులు జన్మలు ఎత్తిన తర్వాత మనకి మానవ జన్మ అనేది వచ్చింది. ఈ మానవ జన్మలో మనం ఏం చేయాలి? పూర్తిగా భగవంతుడిని ఆనందపరచడానికి ప్రయత్నం చేయాలి. దాని ద్వారా మనం భగవద్ధామానికి చేరుకోవాలి. భగవంతుడి సేవలో నియుక్తులు కాగలగాలి. సేవా దృక్పథంతో, శ్రద్ధతో, దృఢ నిశ్చయంతో చెయ్యాలి ఏదైనా కూడా. ఈ భౌతిక ప్రకృతి కానీ జీవులు కానీ రెండు కూడా అనాథైనవి, ఎప్పటి నుంచో ఉంది ప్రకృతి కూడా అని చెప్తున్నారు. వాటి మార్పులు భౌతిక గుణాలు కూడా భౌతిక ప్రకృతి నుండి పుట్టినవే. దాంట్లో పుట్టేటువంటి మార్పులు ఈ దేహంలో మార్పు వచ్చేస్తుంది. ఎట్లా? మనం చేసిన కర్మల ద్వారా మార్పు వస్తుంది. ఆ గుణాలుకి తగ్గట్టుగా మళ్ళీ జన్మ అనేది, ఆ దేహం అనేది ఏర్పడుతుంది. కార్యకారణకర్తృత్వే హేతు ప్రకృతి రుచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతు రుచ్యతే. భౌతిక కార్యాలన్నింటికి ప్రకృతియే కారణము. ప్రకృతి అంటే గుణాల ప్రభావం కారణం అన్నమాట. మనం చేసే పనులన్నింటికీ కూడా కారణం ఏది అంటే ఆ గుణాల ప్రభావం. కాగా ప్రపంచమునందలి సుఖ దుఃఖాలను అనుభూతి చెందుటలో జీవాత్మయే బాధ్యుడు. అది ప్రపంచంలో ఉన్నటువంటి సుఖం కానీ దుఃఖం కానీ అది ఎట్లా వస్తుంది మనకి? పురుష సుఖ దుఃఖానం భోక్తృత్వే హేతుచ్యతే. ఎట్లా మనము ఆ సుఖ దుఃఖాలకు కారణమవుతున్నాము అంటే జీవాత్మే బాధ్యుడు. అంటే ఆత్మ ఏంటి? ఆవృతమైనందువల్ల, అవిద్య ఆవృతమైనందువల్ల ఆత్మ ప్రతిదీ కూడా కోరికల్ని ఉంటుంది. ఆ దేహానికి సంబంధించినవన్నీ కూడా చేయాలి. ఆ కోరిక తీర్చాలి, ఈ కోరిక తీర్చాలి అనే కోరికలు కలిగి ఉంటుందని. కోరికల్ని అవిద్య ఆవృతం అవటం వల్ల అవన్నీ చేద్దాము అనే దీంట్లో ఉంటుంది. దానివల్ల అనుభూతి చెందుతూ ఉంటుంది అనమాట. అది ఆనందాన్ని పొందుతూ ఉంటుంది. ఆ కోరికలు దుఃఖం వస్తుంది, దుఃఖపడుతూ ఉంటుంది. ఆ జీవాత్మే బాధ్యుడు అని చెప్తున్నారు. మొత్తం 84 లక్షల జీవరాశులు ఇవన్నీ కూడా. 9 లక్షలేమో స్పెసీస్ లివింగ్ ఇన్ ద వాటర్, 20 lakhs ఏమో నాన్ మూవింగ్ లివింగ్ ఎంటిటీస్ సచ్ as ట్రీస్, ప్లానెట్స్, ప్లాంట్స్ ఇవన్నీ కూడా. తర్వాత 11 lakhs ఏమో స్పెసీస్, ఇన్సెక్ట్స్, రెప్టైల్స్ ఇవన్నీ కూడా. 10 lakhs ఏమో స్పెసీస్ బర్డ్స్, 30 lakhs ఏమో క్వాడ్రూపెడ్స్, 4 lakhs ఏమో హ్యూమన్ స్పెసీస్. ఇవన్నీ కూడా అయిన తర్వాత ఈ 4 లక్షల మంది మనకి మనుషుల రకాలన్నమాట. 4 లక్షలు ఇవన్నీ కలిపి మనకి 84 లక్షల జీవరాశులు. ఈ జన్మలన్నీ కూడా ఎత్తొచ్చాం మనం. ఈ 84 లక్షల జీవరాశుల జన్మలన్నీ కూడా ఎత్తి
మనకి ఒక 4 లక్షలు తీసేయండి, 80 లక్షల జన్మలు ఎత్తొచ్చాం మనం ఇప్పుడు ఈ మానవ జన్మలో మనము ఎట్లా ఉండాలి అన్నది కూడా భగవంతుడే చెప్తున్నారు. నువ్వు ఈ విధంగా చెయ్యి, ఈ విధంగా ఉండి, ఈ విధంగా చేస్తే నీకు నా దగ్గరికి వచ్చేందుకు ఛాన్స్ వస్తుంది నీకు అని చెప్తున్నారు మరి భగవంతుడు. పురుష ప్రకృతి స్థోహి భుక్తే ప్రకృతి జాన్ గుణాన్ కారణం గుణ సంగోస్య సదసద్యో నిషు జన్మసు. భౌతిక ప్రకృతిలో స్థితమై ఉన్న జీవాత్మ ప్రకృతి త్రిగుణాలను అనుభవించుతూ జీవిత మార్గాన్ని అనుసరించు. వాటి ద్వారా మమకార శక్తియే జీవాత్మకు ఉన్నత మరియు అధమ జన్మలకు కారణము. అది ఆ జీవాత్మ ఏంటంటే లోపల ఉండి ఆ మమకార శక్తి, ఆ దేహం మీద ఉండే మమకారంతో ప్రతి పని కూడా చెప్తూ ఉన్నదనుకోండి. ఉన్నప్పుడు ఆ కర్మలన్నిటి మూలంగా మనకి జన్మలు వస్తూ ఉంటాయి. ఆ జన్మలు వచ్చినప్పుడు మనం చేసిన కర్మల మూలంగానే ఆ దేహంలో ప్రవేశిస్తుంది ఆ ఆత్మ. మనం చేసిన కర్మల ప్రకారంగా మనకు వచ్చే ఆ దేహాలు ఉంటాయి అన్నమాట. ఆ దేహంలోకి ప్రవేశిస్తుంది. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్ర క్షేత్రజ్ఞ సంభో సంయోగాత్ తద్విద్ధి భరతర్షభ. ఇగో భరతవంశీయుడా, భరతవంశంలో శ్రేష్ఠుడు అన్నమాట అర్జునుడు. భరతవంశం ఇది. నువ్వు చూచు సమస్త చరాచర ప్రాణులు ఈ క్షేత్రము క్షేత్రజ్ఞుడి యొక్క కలయిక వలననే ఉన్నాయని తెలుసుకున్నాము. ప్రతి ప్రాణిలో కూడా క్షేత్రం ఉంది, క్షేత్రజ్ఞుడు కూడా ఉన్నారు. అది తెలుసుకో, నువ్వు శాస్త్రం ద్వారా తెలుసుకో. వీటి మూలంగా ఉపయోగం లేదు. ఈ మొత్తం ప్రయోగశాలలో దాన్ని పట్టుకుందాం, ఆత్మను పట్టుకుందాం, పరమాత్మను చూద్దాం, పరమాత్మను పట్టుకుందాం ప్రయత్నం చేస్తే ఉపయోగం లేదు. వాళ్ళ జన్మ అయిపోతూనే ఉంటుంది, ఆ ప్రయోగాలు చేస్తూనే ఉంటారు. మనం చేయాల్సింది ఏంటి, ఆత్మ అంటే ఏంటి, పరమాత్మ అంటే అనేది ఏంటి అన్నది ఎలా తెలుస్తుంది? శాస్త్రాధ్యయనం, అబ్బా గురువులు చెప్పడం ద్వారా తెలుస్తుంది అనమాట. జ్ఞాన చక్షు ద్వారా మాత్రమే తెలుస్తుంది. మనం ఏర్పాటు చేసుకున్నటువంటి మెషిన్స్ ద్వారా వాటి ద్వారా తెలియదు. సమం పశ్యన్ హి సర్వత్రా సమవస్థితమేశ్వరం నహి నస్యాత్మనాత్మానం తతో యాతి పరాం గతిం. సర్వత్రా సమముగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవారు తమ మనస్సు చే తమను తామేం దిగదార్చుకోరు. ఈ విధంగా వారు పరమ పదాన్ని పొందుతారు. అది సర్వత్రా అన్ని చోట్ల కూడా పరమాత్మ రూపాన్ని ఎవరైతే చూస్తారో, ప్రహ్లాదుడు చెప్తారు కదా, విందుగలడందు లేడని సందేహము వలదు చక్రి సర్వోపగతుండై ఎందెందు వెదకి చూసిన అందేగలడు దానవాగ్రణి. వింటే నువ్వు విన్నా అనుకో, ఇతో నృసింహ పరతో నృసింహ ఇతో ఇతో యామితో నృసింహ బహిర్నృసింహ హృదయే నృసింహ సింహమాదం శరణం ప్రపదే. ప్రతి శరీరంలో ప్రతి ప్రాణిలో కూడా పరమాత్మ ఉన్నారు అనేది ఎవరికైతే తెలుస్తుందో, మొత్తం అంతా సర్వవ్యాపి ఆయన. మనస్సు చే తమను తామే దిగదార్చుకోరు. వాళ్ళే మనసులో నాకు ఇది కావాలి, అది కావాలి, సుఖం దుఃఖం, వాళ్ళ మీద ద్వేషం, వీళ్ళ మీద ద్వేషం, ఇవన్నీ కూడా ఉండవు. అంతఃకల్మషాలన్నీ తొలగిపోయి వాళ్ళని వాళ్ళు దిగదార్చుకునే ప్రయత్నం చెయ్యరు. మనిషిగా ఏం చెయ్యాలి మనం అన్నది తెలుసుకొని వాళ్ళు ప్రతి జీవిలో కూడా పరమాత్మని గుర్తించగలుగుతారు. గుర్తించగలిగినప్పుడు పరమ పదానికి చేరుకోగలుగుతారు. అది ఇక్కడ చూడండి, ఏనుగులో గాని, కుక్కలో గాని, చండాలుల్లో గాని, ఎవరిలో అయినా సరే పరమాత్మని గుర్తించగలుగుతారు. క్షేత్ర క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞాన చక్షుషా భూత ప్రకృతి మోక్షంచ ఏ విదుర్యాదితే పరం. దేహము అంటే క్షేత్రం, మన శరీరానికి దేహం వేరు. క్షేత్రజ్ఞుడికి క్షేత్రానికి క్షేత్రజ్ఞుడికి ఉన్న భేదం
జ్ఞానచక్షువులచే గమనించి భౌతిక ప్రకృతి నుండి విముక్తి పొందే పద్ధతిని తెలిసిన వారు పరమపదాన్ని చేరుకుంటారు. క్షేత్రం అంటే ఏంటి? క్షేత్రజ్ఞుడు అంటే ఎవరు? ఆ క్షేత్రానికి క్షేత్రజ్ఞుడికి భేదం ఏంటి? అది ఎవరికైతే తెలుస్తుందో, ఎవరైతే ఆ జ్ఞానచక్షువు ద్వారా చూడగలుగుతారో, దాన్ని ఎవరైతే తమ జీవితాన్ని ధన్యం చేసుకుంటారో భగవంతుడి సేవలు, వాళ్ళు మాత్రమే ఈ భౌతిక ప్రకృతి నుంచి విముక్తిని పొందుతారు. మళ్ళీ ఇంక వాళ్ళకి జన్మ ఉండదు. ఆ విషయం తెలిసిన వాళ్ళకి, భగవంతుడి గురించి పూర్తిగా తెలుసుకుని భగవంతుడి సేవ శుద్ధ భక్తులై వాళ్ళని ఎవరైతే సేవించడం మొదలు పెడతారో వాళ్ళకి మళ్ళీ జన్మ ఉండదు, పరమపదాన్ని చేరుకుంటారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.